제가 이제 엄마 병원에 갔다가 나오면서 어떤 꼬마애를 봤거든요. 근데 본능적으로 이거 사람이 아닌 것 같다라고 느껴가지고 제가 시선을 아예 다른 데로 돌렸는데 혹시 그것 때문일까요? 여보세요? 여보세요? 네. 네, 안녕하세요. 여기 전볼레 TV입니다. 네, 안녕하세요. 당첨되셔서 전화드렸는데요. 네. 지금 조용하게 통화 괜찮으세요? 네, 지금 괜찮습니다. 쌤 바꿔드릴게요. 네. 네. 안녕하세요. 네, 안녕하세요. 나이가 어떻게 되세요? 뭐 이렇게 짜증이 나지? 네? 뭐가 이렇게 짜증이 나요? 오늘 좀 짜증 많이 났어요. 맞으면 맞다, 틀리면 틀리다 얘기하시면 되고요. 네. 저도 솔직히 모르겠는 거는 모르겠다 말씀드릴게요. 네. 근데 이렇게 자꾸 짜증이 나고 성질이 난다 그러시거든요. 네, 오늘 좀 언니랑 싸워가지고 짜증도 많이 나고 성질이 나 있는 상태예요. 뭐 친언니? 네, 친언니요. 둘이 맞지 않아 할머니가 그러시거든요. 네, 좀 성향이 많이 달라요. 예, 근데 또 잘 맞아 어떤 부분에서는. 네, 예, 맞아요. 양극, 상극을 달리고 있다 그러시거든요. 자, 일단 생일이, 근데 본인도 나 나온 대로 얘기하면 돼요? 네. 승질머리 장난 아니야. 네, 좀 고집 좀 많이 쓰니. 응, 할머니가 승질머리 장난 아니다 그러신다. 좀 고집 부릴 거 부려라 이놈아 그러신다. 맞아요. 응. 원래 본인이 조금 예민한 성격이라 짜증이 좀 많을 거예요. 네, 예민해요. 그렇다 그러시거든. 근데 네. 좀 꿈도 잘 꾸고 네네. 잘 맞지 않아요? 예, 그러시거든요. 네, 자, 맞아요. 제가 지금 생년월일 보는데, 야, 성함 여쭤봐도 돼요? 입니다. 자, 이름에서 오는 것도 있거든요. 네. 혹시 이름 한번 바꾸고 싶지 않으세요? 이름 네, 바꿔야 될 것 바꿨어요. 같아요. 바꿨었어요. 그래? 22살인가 3살 때인가 그때 바꿨어요. 근데 한 번 더 바꿔야 될 것 같은데? 한 번 더요. 이름 좋지 않아 그러시거든. 본인 마음에 드세요? 이름이? 네, 저는 괜찮아요. 이름 바꾸고 조금 삶이 나아졌다? 조금 느끼고 있어가지고. 근데 조금 다르게 가셨으면 좋겠다 그러시거든요. 그래서 네. 이름이 조금 바뀌었으면 좋겠어. 그래서 개명할 수 있으면 개명은 하되 너무 남성스러운 이름 말고 약간 네. 중성적인 이미지가 괜찮을 수도 있다 그러셔요. 네. 그리고 이동수 있지 않았어요? 지금 이동수가 들어와 있거든요. 이동수요. 직장 취업 예정 준비 중이긴 해요. 어느 쪽으로 가시게요? 일반 사무직이요. 혹시 지금 찜해놓은 데 있으세요? 찜해놓은 게라는 게 어떤 말씀이죠? 가고 싶은 곳. 지금 2군데 고민 중이긴 한데 한 군데는 근데 다른 데 더 봐야 돼 그러시는데? 다른 데 더 보라고요? 혹시 근데 그러면 회사 네. 이름을 얘기해 줄 수도 있나요? 회사 이름이 하나는 근데 처음에 얘기했던 데보다 두 번째 얘기했는 데가 훨씬 나은데. 네. 네. 그렇게 두 해주신대. 번째가 제가 마음에 좀 들거든요. 연봉이나 이런 부분이. 근데 네가 좀 부족해 그러신다 할머니가. 제가 부족하다고요? 근데 여기 들어가면 본인이 해야 되는 업무가 뭐예요? 정말 사무직 쪽이요. 그 사업 계획서 작성하고. 근데 왜 공부를 조금 더 해야겠다는 이 얘기를 하셔? 이번에 시험 하나 본 게 있는데 필기는 합격했는데 실기가 떨어졌거든요. 여기도 시험을 봐서 봐는 아니요. 거예요? 내가 준비하고 있는 자격증이 있는데 네, 공부 더 해야 돼 그러시는데. 공부 열심히 할게요. 근데 조금 다른 생각이 많아 그러셔요. 그래서 생각의 정리가 조금 덜 된 걸로 보이고. 근데 좀 약간 맞아요. 생각의 정리가 잘 안 돼 있어요. 생각의 정리가 좀 덜 된 걸로 보이고 일단은 어디를 가야 할지 목표점을 정확하게 설정을 하셔야 될 것 같아요. 네.
지금 보면 이것도 아니고 저것도 아니야. 어쨌든 공부를 하긴 하는데 내가 뭘 어디서 어떻게 계획을 잡아서 어떻게 들어가야 될지를 잘 모르겠다고 얘기를 하시거든. 네, 맞아요. 예, 그러니까 거기에 대해서 정확하게 목표를 잡으셔야 될 거예요. 근데 내가 봤을 때는 처음에 얘기했던데 뭐 이거 삑 처리해 주실 두 거죠? 번째. 예, 두 번째가 훨씬 나아요. 근데 여기보다 더 좋은 곳이 지금 들어와 있단 말이야. 네. 예, 그러니까 잘 살펴보시라고. 네. 어, 알겠습니다. 되셨어요? 또 네. 궁금한 거 본인 그리고 혈맥이 막혔다 그러셔요. 네? 혈맥. 혈맥이. 혈압이 안 좋을 수도 있다 그러시거든. 어머, 네. 예, 그러니까 그런 쪽에. 그리고 운동하셔요? 네, 운동은 좀 하긴 해요. 그 왜 많이 근데 왜 걷고. 게으르다 그러시는데 할머니가? 집이 좀 청소 안 한 지 좀 됐어요. 청소 안 한 지 좀 됐고. 좀 움직여 그러시는데 조금 많이 나태해졌다 그래 예전보다. 네, 예전에 엄청 부지런했는데. 지금 조금 많이 나태해지고 게을러졌다. 네. 정신머리가 글러서 미안해요. 나올 대로 얘기할게. 아니, 괜찮아요. 이렇게 솔직하게 해주신 게 더 좋아요. 정신머리가 글렀어 그러시는데 정신 좀 차리셔야 될 것 같아. 조금, 일단 삶은 조금, 지금은 좀 괜찮다는데 조금 약간 방황하는 듯한. 근데 마음? 지금도 아직도 본인은 마음을 잡았다 그러시는데 아직도 왔다 갔다 하세요. 네, 자꾸 그냥 다른 생각 들고 네. 지금 그러고 있어요. 혹시 근래에 뭐 상갓집이나 상담한 거 있으셨어요? 아니었고, 엄마가 큰 수술을 하셨어요. 아, 그랬어요. 네, 근데 엄마 말고 주위에 혹시 그런 사람이 없었나? 아니요, 주위에 좀 돌아가신 분 없어요. 어쨌든 뭐 예를 들어서 지금 본인한테 운은 들어와 있다마는 팍 들어왔다고는 못 보거든요. 근데 네. 운세로 보면 내년이나 내후년이 더 괜찮아요. 그때는 본인이 문서를 잡을 수도 있거든. 네, 근데 그러기 위해서는 일단 내 운이 들어왔다 그래도 내가 노력해야 되는 거 알죠? 네, 맞아요. 지금에 비하면 더 많이 노력해야 돼요. 지금 이 상태로는 안 돼. 할머니가 그렇게 얘기하셔. 그래서 배의 노력이 필요하구나 그러시거든. 그러면은 노년은 괜찮아요. 열심히 노력할게요. 그리고 언니하고 싸우지 말래 할머니가. 아니, 엄마한테도 지랄하지 말고 싸우지 마라 그래. 엄마 지금 조금 좀 그러긴 했었어요. 네, 예를 들어서 본인이 네, 잘못한 것도 있다 그러시거든 할머니가. 있어요. 근데 그래도 본인이 조금 우기는 것처럼 보여서 네, 잘못한 거 있어요, 엄마한테 그게. 많이 예, 반성해야 될 거야 그러셔. 그래도 있을 때 잘하거라 그러신다. 네 엄마 살아계실 때 잘해 지랄하지 말고 잘못하면 큰일 난다 그러셔. 네. 엄마 지금도 좋아 보이진 않으시거든요. 근데 많이 큰 수술 하셔가지고. 어디 이번에 하셨는데? 대실염인데 대장을 30cm 잘라냈거든요. 개복한 거는 보여. 근데 별로 좋지는 않아. 언제 하셨어요? 이번에 하셔가지고 한 2주 전에 수술하시고 저번 주 토요일에 퇴원하셨어요. 태어나셨어요? 예, 퇴원하셨어요. 관리를 조금 잘 하셔야 될 것 같아요. 할머니가 뭐라 하시냐면 관리가 잘 안 돼 그러시거든. 네, 관리를 참 잘 안 하세요. 항상 옆에서 얘기를 해도. 그러니까 관리 소홀 문제다 그러시거든요. 관리만 잘했어도 여기까지는 안 가도 됐었을 문제였다 이렇게 얘기하시거든요. 네. 그러니까 관리를 좀 하셨으면 좋겠어. 지금도 딱히 막 몸에 와닿지 않아 그게 얘기를 해도. 네. 그러니까 관리 잘 하셔야 될 것 같아요. 그리고 웬만하면 상갓집이나 상중 이런 데는 안 가셨으면 좋겠어요. 상중이란 게 산을 말하시는 건가요? 상. 예를 들어서 상. 어느 분이 돌아가셨거나 그런 데 네. 있잖아요. 네. 갔다 오시고 나면 엄마가 더 안 좋을 수 있거든. 그러니까 웬만하면 본인이 뭐 어디를 갈 일이 생기거나 그래도 안 네. 가셨으면 좋겠어요. 저요. 엄마도 마찬가지고 엄마는 물론 아파서 못 가겠지만 네. 그래도 웬만하면 안 갔으면 좋겠다 그러시거든요. 그 운으로 인해서 더 치울 수도 있어. 또 혹시 지금 남자친구 있으신가요? 아니, 없어요. 아직은 안 봤으면 좋겠다 그러시거든요. 네?
아직 남자를 만나면 안 된다고요? 안 봤으면 좋겠다 그러는데? 어머. 내년, 내후년이 지나야 본인한테 네. 제대로 된 운이 들어온다 그러거든요. 어, 그때는 네. 괜찮다 그러셔. 어떡해. 혼자 있는 지 너무 오래됐는데. 외롭죠? 네. 근데 뭘 해도 외로움을 사주거든, 본인은? 근데 그래서 네, 그거를, 혼자 좀 뭘 잘하려고 해요. 혼자서 뭘 하고 이렇게. 맞아요. 근데 그거를 내가 금전운이 치이지 않게 금전을 벌 수 있게 노력을 했으면 좋겠다 할머니가 그 얘기를 하시거든? 네. 그러니까 지금 본인이 가고자 하는데 조금 더 노력하셔가지고요. 네. 그쪽에 일단 올인하셨으면 좋겠어. 왔다 갔다 하지 말고 목표를 확실하게 정해서. 그래야 될 수 있어요. 목표를 확실하게 잡으라고요? 이것도 아니고 저것도 아니고 지금 그렇게 보이니까. 공기업 같은데 혹시 시험 쳐본 적 있으세요? 운기옥이요? 공기업. 공기옥 아니 한 번도 없어요. 내가 봤을 땐 공기업 괜찮거든? 음. 내년, 내후년까지. 내년 내후년까지요? 응. 근데 그거 지나면 없어요. 네. 왜? 어. 되셨어요? 네. 그리고 제가 몇 번 그런 말을 들었거든요. 선생님이 말씀해 주신 것처럼 뭐? 예민하다. 많이 예민해요. 네. 그리고 좀 약간 이런 영적인 이런 게 조금 발달되어 있다. 그리고 제가 이제 이런 점 보는 거에 조금 관심이 있어가지고 얼마 전에 봤는데 저보고 인생이 안 풀리면 뭐 오방기 들고 뛰어라 이런 소리 하는데 약간 뭘 보고 뛰어? 오방기 너가 인생이 안 풀리면은 헛소리 하지 마라 그래. 무슨 오방기를 두고 뛰어. 외할머니가 안 했고 너네 엄마가 안 했기 때문에 너가 들고 해야 될 수도 있다. 그게 아니요. 너무 심란한 거예요. 미안. 아니에요? 아니요. 그건 개 같은 소리예요. 네, 감사합니다. 뭔 오방기를 지고 뛰어. 네가 뭘 할 수 있다고. 저 그거 듣고 너무 심란해가지고. 개 같은 소리 하지 마라 그래. 나오는 대로 얘기해도 돼? 개 같은 네. 년들 지랄하고 지랄이야. 아니라 근데 할머니가 미안. 나 욕안 하는데. 아니요. 저는 이렇게 얘기해 주시고 오히려 좋아요. 속이 시원해요. 개 같은 소리 듣지 말고 공부나 열심히 네. 하세요. 네. 아셨죠? 그 줄 아니고요. 네. 신기가 센 거는 맞아요. 근데 신기가 세다고 해서 다 신의 길로 오는 건 아니거든. 네. 이해되세요? 그러니까 네. 다만 신가물이 높고 신기가 셀 뿐이지 이쪽 길이 아니란 말이에요. 근데 신가물이 센 사람들이 외로움을 잘 타요. 외로움도 잘 타고 좀 힘들거든요. 근데 그래도 본인은 다른 사람보다 나아. 감사합니다. 이때까지 잘 살았다 그러시거든 할머니가. 네. 선생님, 제가 갑자기 생각이 난 건데 얼마 전에 상가집 다녀왔냐고 물어봤잖아요. 근데 제가 상가집은 아니고 엄마 병원에 뭐 장례식장이긴 하는데 제가 이제 엄마 병원에 갔다가 나오면서 어떤 꼬마애를 봤거든요. 근데 본능적으로 이거 사람이 아닌 것 같다라고 느껴가지고 제가 시선을 아예 다른 데로 돌렸는데 혹시 그것 때문일까요? 그럴 수도 있어요. 어머 무서워. 집에 쑥 같은 거 있어요? 쑥은 없어요. 마른 쑥 같은 거 파는 데가 있거든요. 네. 그거 사다가 조금 돌려요. 집을 돌리든지 그렇게 해봐요. 그러면 네. 맑아질 수 있어요. 네. 왜냐면 본인이 신가물이 세다 보니까 잘 느끼고 잘 타거든요. 네. 쉽게 말하면 그게 기문이 열렸다 그러죠. 본인이 좀 그렇거든. 그래서 귀신을 제가 한 번도 본 적은 없거든요. 그러니까 귀신을 봤다기보다 기문이 열렸다 그러시거든요. 그러면 이게 왔다 갔다 할 수 있는 그게 있거든요. 그러니까 웬만하면 좀 그런 데는 가지 마시고. 알겠습니다. 아셨죠? 그리고 절대로 무당 아니에요. 정말 무당 아니야. 네, 감사합니다. 그건 정말 명심해서 들어요. 네, 그것 때문에 너도 왔다 갔다 했다 고민을 많이 그런다. 했었어요. 혹시 내가 그걸 받으면 어떻게 하나, 어떻게 해야 되나 고민 많았다 그러시거든. 네. 근데 그거 절대 아니니까 걱정하지 말고 그런 소리는 그냥 듣기로 한 귀로 듣고 한 귀로 들려요. 흘려요. 그거밖에 없어. 근데 거기에 계속 집착되다 보면 나도 모르게 그렇게 돼 있을 거다 그러시거든. 네. 그건 안 좋은 거잖아요. 네. 그러니까 공부 열심히 목표를 정해서 공부 열심히 해보세요. 그러면 될 거예요.
그리고 지금은 남자는 안 돼요. 남자 안 돼요. 응, 소개팅도 안 되나요? 응. 내년에 내후년까지 기다려요. 그래야 네. 제대로 된 배필이 들어와요. 알겠습니다. 아셨죠? 네. 되셨어요? 네, 감사합니다. 예, 저도 감사합니다. 네, 감사합니다. 네.